달에 8번 걸어갈 수 있는 바닷길이 열린다고 한다. 보라, 전부 뭐 해삼 이런 게 많이 있대. 바닷길이 열리면 그 속에 있던 다양한 해산물이 모습을 드러내는데 아는 사람만 안다는 초도 바닷길이 열리는 날이면 조용했던 섬마을이 들썩인다. 해산물 대회가 필요한 겁니다. 해물로서 본전 뽑아서 그래 갈 겁니다. 가고만큼은 국가대표감이다. 그런데 아직 물이 안 빠진 모양? 조금 있다가 4시에 입소가 있어. 해산물이 풍부해 바다목장으로 불리는 초도. 바다가 육지라면 바다가 육지라면 빨리 열렸으면 좋겠어요. 바닷물이 점차 빠지면서 드디어 바닷길이 서서히 모습을 드러내기 시작했다. 길이 열리자마자 보물을 건진 이들의 환호성이 들려오고 사람들 흥분하게 만든 건 잠자다 꼼짝없이 잡히는 해삼들. 손만 뻗으면 횡재가 시작된다. 어디 잡는 재미만 있을 소냐? 해삼 내장 이름. 먹는 재미 때문에 잡는 분들도 있으니 이보다 더 좋을 수는 없는 법. 어디야? 이에 있네. 바다 한복판에서 먹자판이 벌어졌다. 잡는 즉시 입으로 직행. 너무 싱싱하고 맛있어요. 제대로 탄력받았다. 바다의 왕자란 전복까지. 전복. 초도만 찾으면 이 모든 자연산 해산물이 공짜라는 말씀. 급기야 온몸을 던져 물에 잠긴 해산물까지 찾아 나서고 어른 손바닥만한 전복이 딱 걸렸다. 네. 이거 얼마짜리예요 이거? 이거? 5만원. 청정해역 초도 앞바다에서 갓 잡은 싱싱한 해산물들이 줄줄이 등장한다. 소라와 성게까지 양손이 즐겁다. 싱싱한 해산물은 그 자리에서 바로 즐겨야지만 양념도 필요 없다. 싱싱함이 곧 최고의 맛. 경치에 한 번, 그 맛에 또 한 번 더 취한다. 전복 내장이네요. 와, 이거 맛있겠는데. 자연 그대로의 섬 여행과 덤으로 죽이는 자연의 맛까지. 이 소리 들리죠? 손맛도 좋고 이거 뭐 잡는 기분 자체가 너무 좋습니다. 여기서 살고 싶습니다. 아예 아마 바닷가에 와서 진짜 즐기면서 말을 한 마리 잡아줍니다. 너무나 많은 걸 얻고 가는 것 같아서 너무 기분 좋아요. 낮에는 고요하기만 한 펜션이 밤에는 때 맞춰 찾아오는 손님들로 활기가 가득하다. 이 밤에 무슨 일이 벌어지는 걸까? 자, 시간 됐습니다. 네, 가자 그럼요. 주인장의 외침에 기다렸다는 듯 쏟아져 나오는 사람들. 아, 맛있는 거 잡을 수 있다고 해가지고 왔습니다. 아, 저기 해루질하러 왔어요. 물이 빠진 바다에서 해산물을 잡는 것이 바로 해루질. 11시 30분까지로 예, 알람 맞추겠습니다. 물이 빠지고 난 후 2시간, 해루질 시간이다. 좀 있으면 바닷물이 빠져요. 바닷물이 빠지면은 이제 바닷가 가갖고 낙지도 잡고 박하지도 잡고 이런 체험하려고 오시는 겁니다. 야행성인 낙지와 민꽃게를 잡기 위해서는 랜턴을 들고 해루질에 나서야 한다. 네, 몸만 오시면 돼요, 그냥. 다른 거 아무것도 필요 없어요. 밤바다를 밝힐 조명 들고 가슴 장화까지 입으면 준비 완료. 그런데 아기까지 데려가시는 거예요? 아, 우리 아기 같이 즐기려고요. 이제 나중에 크면은 데리고 다녀야지. 자, 이제 밤바다 출격 준비 끝. 근데 이건 어디에 쓰는 물건인고? 들고 나오기가 힘들면은 많이 잡으면은 그래서 머리 써서 이렇게 바퀴에다가 좀 만들었어요. 호흡 한번 야심차다. 자, 이제 해루질 시작하시죠. 예. 꼭꼭 숨은 해산물을 찾아라. 그리하면 나올 것이니 바닷속 보물찾기 한판이 시작됐다. 어, 이쪽에 있습니다. 이쪽에. 다리 보이세요? 네네네네. 예. 잡았다! 대왕! 손낚시꾼들의 최대 로망, 낚지렸다. 이거는 아무튼 돌낚지라고 하는 놈이에요, 돌낚지. 돌 밑에 구멍을 뚫고 살고 있다가 밤 되면 이렇게 나옵니다. 돌틈에 숨어있는 낙지가 훤히 보이니 놓칠 수 없다. 잡는 것은 모두 가져가도 된다고. 손만 뻗으면 자석처럼 끌려오니 어찌 좋지 아니한가. 낙지다! 야, 오늘 집에 가서 이거 탕탕감이다. 벌써 낙지가 몇 마리째 나오는지 모르겠네. 손길 닿는 곳마다 황금어장이 따로 없다. 자연에서 나고 자라 힘도 천하장사인 낙지. 돌까지 들어올린다? 돌을 안 놓네, 돌을 안 놔. 어우, 팔 감는 거 봐요. 아, 힘이 아주. 낙지가 너무 힘세다 보니까 이 빨판이 쫙쫙 달라붙어서 부재워. 와, 이거 힘이 보통이 아니에요. 이게 자연산이에요, 이게.
잡는 재미 쏠쏠하니.